హాయ్ అండి, అందరికీ నమస్తే. ఎలా ఉన్నారు? అందరు బాగున్నారా? ఈరోజు మన ఛానల్ వచ్చేసి మా కిచెన్లో కొత్త ఐటమ్ అనేది వచ్చేసింది. ఇక ఎందుకు వెంటనే అన్బాక్సింగ్ చేసేద్దాము. మీరు కూడా నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. కొత్తగా ఎవరైనా సరే చూస్తుంటే సబ్స్క్రైబ్ చేసుకోండి మన ఛానల్ని. సో ఇంకా ఫస్ట్ అయితే ఇదంతా కూడా మీకు అన్బాక్సింగ్ చేసి చూపిస్తున్నానండి. ఎయిర్ ఫ్రైయర్ అనమాట. దీనివల్ల మనకి ఏంటి అసలు బెనిఫిట్ అంటే టైం సేవ్ అవుతుంది. ముఖ్యంగా అయితే మనలాంటి ఎంప్లాయీస్కి అయితే టైం సేవ్ అవుతుంది. టైమర్ ఎట్లా ఆన్ చేసి పెట్టుకొని ఒక 10 మినిట్సా లేదంటే మనం కుక్ చేసేటువంటి ఐటమ్స్ అండి. అలానే లెస్ ఆయిల్ మనం కుక్ చేసుకోవచ్చు అనమాట. ముందుగా అయితే మీకు చూపిస్తున్నాను అనమాట. ఎయిర్ ఫ్రైయర్లో వచ్చేసి ఒక నెట్ ఉంది చూసారా, ఆ నెట్ వచ్చేసి దాని మీదే అనమాట. మనం కొంచెం ఆయిల్ అప్లై చేసుకొని మనం ఏదైతే అప్లై చేస్తున్నామో, ఏదైతే కుక్ చేస్తున్నామో అదంతా కూడా దాని మీద అప్లై చేసుకోవడమే. సో ముందుగా అయితే నేను మీకు డెమో చూపిస్తున్నాను. 2 పొటాటోస్ తీసుకున్నానండి. సన్నగా ఇట్లాగా కట్ చేసుకొని ముందుగా మ్యాగ్నేట్ చేసుకోవాలి. అంటే మనకి ఇక్కడ వీటిని ఫ్రై అనమాట. మనం పటోటా కానివ్వండి, అలానే లేడీ ఫింగర్స్ కానివ్వండి, అలానే పకోడీస్ కానివ్వండి, ఇలాంటివి ఆలు చిప్స్ కానీ ఇవన్నీ కూడా చేసుకోవచ్చండి వితౌట్ ఆయిల్ అనమాట. అందుకని మనకి హెల్త్ కూడా చాలా బాగుంటుంది ఆయిల్ లేకుండా అయితే. సో ఇక్కడ మీకు అంతా కూడా నేను చూడాను. 2 టేబుల్ స్పూన్ వచ్చేసి కార్న్ఫ్లోర్ తీసుకున్నాను. 2 టేబుల్ స్పూన్ వచ్చేసి శనగపిండి తీసుకున్నానండి. అలానే ఇంకా రుచికి సరిపడా సాల్ట్, అలానే మన టర్మరిక్ పౌడరు ఇవన్నీ కూడా వేసేసి, అలానే మస్టర్డ్ షుడ్గా గరం మసాలా వేసుకోండి ఒక 1/2 టేబుల్ స్పూను. చాలా బాగుంటుంది. సో ఇంక ఇది ఒక 1/2 అవర్ ఇలా ఉంచేసేయండి మ్యాగ్నేట్ చేసేసి. సో ఇంకా మళ్ళీ మనం 1/2 అవర్ అయిపోయింది కదా టైము. తర్వాత వాటన్నిటిని ఒక్కసారి మౌల్డ్ చేసేసుకొని ఇక్కడ నెట్ ఉంది చూసారా, ఆ నెట్ మీద ఇట్లా అప్లై చేసుకోవడమే. సో ఇంక ఇక్కడ నేనైతే టైం సెట్ చేసుకుంటున్నాను అనమాట. ఇక్కడ 10 మినిట్స్ పెట్టాను, కుక్ అవ్వలేదు. 20 మినిట్స్ పెడితే మాత్రం చక్కగా కుక్ అయినాయండి. ఇంక ఇక్కడ మనకి ఆన్ అయింది అనేది రెడ్ బటన్ అనేది వచ్చేస్తుందన్నమాట. సో ఇంకా మనం టైమర్ ఆన్ చేసుకున్నాం కదా, కరెక్ట్గా ఆ టైంలో తీసేయాలి మనం. మధ్య మధ్యలో వచ్చేసి మనం చూసుకోవచ్చు. సో ఇక్కడ చూసారా, అసలు లెస్ ఆయిల్ అండి. చాలా అంటే చాలా బెనిఫిట్ అనమాట. థ్యాంక్స్ ఫర్ వాచింగ్. బై బై.